আল্লার লগে বেশি হতা হঅ দে ইবা মুসা কলিমুল্লাহ। ইবা যেত্তে তুর ফাআরত উডিবো, আল্লার লগে কি গরিবো দে? হতা হইবো দে। এই টাইমত উগ্গুয়া মানুষ আইয়েরে হঅদ্দে, "অ মুসা নবী, অনে আল্লার লগে হতা হঅ দে ন?" মুসা নবী হঅদ্দে, "অয়, আঁই এরি আল্লার লগে হতা হই দে।" হঅদ্দে, "হনদিন তো আল্লাহ তো আঁরার লগে হতা হইতো ন।" আল্লাহ হঅদ্দে, "তোর লগে কিল্লা হতা হইবো? তুই তো বাঁল। আর তুই অইলি দে উম্মত, আঁই অইলাম দে নবী, আঁর লগে হইবো দে, তোর লগে ন হইবো। তো অনর লগে যেত্তে হতা হইবো, আঁরার লগে যেত্তে হতা হইতো ন। আঁর এক্কান হতা হন আল্লারে হইত ফারিবা না? আঁই ফাআরর নিচে আছি। অনে তুর ফাআরত্তুন হতাআন উনিয়েরে আঁরে উনাইবা দে এরি।" এইল্লা বউত ফণ্ডিত মানুষ আছে তো। মুসা আলাইহিস সালাম হঅদ্দে, "তোর বাড়ি হডে?" হঅদ্দে, "আঁর বাড়ি বউত দূরে। আঁই বড় আশা গরি আইস্যি দে অনর হাছে, আঁর দরখাস্তগান হারে হইবার লাই। কিন্তু আঁর হাছে তো আল্লায় হতা হইতো ন, হইবো দে হার লগে? অনে মুসা নবীর লগে।" মুসা নবী হঅদ্দে, "আর কি গরিবি, হঅ না চাই, উনি চাই। তোর কি হতা?" হঅদ্দে, "আঁর হতা অইলদে, আল্লারে ফুছার লইবো দে, আঁর নাম আবুল হোসেন ধরো না। হঅদ্দে আঁই হদিন বাইচ্চুম এক্কানা ফুছার লইয়ো তো। এই চঅ। আঁর নাম আবুল হোসেন ধরো, আঁই হদিন বাইচ্চুম ইয়ান নান আল্লাত্তে।" মুসা নবী হঅদ্দে, "তুই তো বেফালতু মানুষ অডো। তোর বাইক্কা হতা উনি কি ফাইয়্যে?" হঅদ্দে, "অনরে হইতাম হই, অনে আঁরে অবহেলা গইল্লে নাই, আর যুদি মহব্বত লাগে তইলে হইবেন দে এরি।" আচ্ছা, মুসা নবী হঅদ্দে, "তইলে তুর ফাআরর নিচে বসো ন, আঁই হতা হই আই না।" হযরত মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে। "অ বারি তাআলা, আঁই আইস্যি। মসজিদে নববীর মইধ্যে উগ্গুয়া খেজুর গাছ আছিল, রসুলে পাকে এলাইন্না দি হতা হইতো দে ইবার নাম অইলদে উস্তুনা হান্নানা। কিন্তু ফাআরর উদ্দি তুর ফাআরত উগ্গুয়া হাজুর গাছ আছিল, কিন্তু ইবা উস্তুনা হান্নানা ন। কিন্তু ইবার লগে কিন্তু হেলাইন্না দি দি মুসা আলাইহিস সালাম আল্লার লগে কি হইতো?" বড় গরি সুবহানাল্লাহ হঅ। আল্লায় হঅদ্দে, "মুসা নবী, কাল্লামাল্লাহু মুসা তাকলিমান। অ মুসা নবী, আজিয়া কিছু হইবা না?" হঅদ্দে, "হতা বউত আছিল, বিয়াক বাদ। এক্কান হতা জরুরত অইয়্যে।" হঅদ্দে, "ফাআরর নিচে মানুষ উগ্গুয়া ফেলাই আইস্যি। ইতে আঁরে এক্কান ফডর গরি ফশ্ন গইজ্জে দে, নাম অইলদে আবুল হোসেন ধরো। ইতে বলে হদিন বাঁচিবো, ইয়ান নান হঅ।" আল্লাহ হঅদ্দে, "ইতার টাইম অইলদে 1 সাপ্তা। কি হাইবো হাই লইতো হঅ গই। এই চঅ। ইতার টাইম অইলদে কি হাইবো ইতারে?" এহন ইতে অইলদে একজন সালে জোয়াইন্না মানুষ। আইজো হনো বুড়া আরাও। মুসা আলাইহিস সালাম নাইম্মে। উবা তো সই ধরি বই লইয়্যে। "ওবা মুসা নবী, আল্লায় কিছু হইয়্যে না?" হঅদ্দে, "হইয়্যে তো।" হঅদ্দে, "কি হইয়্যে?" "ইতে মনে গইজ্জে দে 200-400-500 বছর হায়াত লই ফেলাইয়্যে বুলি।" তো মুসা আলাইহিস সালাম মুচকি হাসি হঅদ্দে, "তোর লাই সুসংবাদ।" হঅদ্দে, "কেন?" হঅদ্দে, "তোর টাইম অইলদে 1 সাপ্তা। আল্লায়ে হইয়্যে, আঁই মুসা নবী হিসাবে দলিল দি ফেলাই, এডে এক ফোডা হনো মিক্কা মিছা নাই।" বড় গরি হঅ। ইতে হঅদ্দে, "আঁরে হনে হইয়্যে বাইক্কা হতা ফুছার লইতো? আঁর তো লম্বা হায়াত, আইজো জোয়ান।" এহন কিন্তু নবীয়ে হইয়্যে দে ইয়ান তো অবিশ্বাস্য, ইয়ান দলিল। আল্লায়ে হইয়্যে দে ইয়ানো দলিল, নুরুন নবী, মুসা আলাইহিস সালাম হইয়্যে দে ইয়ানো। তে হঅদ্দে, "আঁরে হনে হইয়্যে ফালতু হতা হইতো?" ইয়া তো উল্টা বাঁচি গেই, এহন এত্তুন বাড়ি যাইতে যাইতে হয়তো একদিন যাইবো গই, আর থাইবো 6 দিন। আঁরে হনে হইয়্যে হতা ইয়ান হইতো? তরাতরি মুসা আলাইহিস সালাম বাড়িত গেল গই, ইবা এক্কু দুঁরে বাড়িত গেল গই। আরে হন মুসিবতত ফরি গেলাম গই। এহন গনা গনা হায়াত অইলদে, আগুন ন মাতর দে। কিন্তু মানুষ সবর চালাক আছিল, মানুষ সবর চালাক আছিল। চালাক তো বুঝো, শিয়ানা রে। এইল্লা বউত শিয়ানা মানুষ, ফারার বউত মাইনষত্তুন জাগা হাই ফেলাই দিতো, হই ন ফারে, ঘুমত লাগি গই। আর বেকুব মানুষ হদুয়া, বউয়ে বিয়ার দিন বউয়ে সালাম গরের দে, জামাইয়ে হঅর দে, বউয়ে যেন আঁরে সালাম গরিত ফারে, আঁইও গরি ফেলাই। এই সব। বউ গরিত ফাইল্লে, আঁই আর কি দেরিকে গইত্তাম, দে, ও বউরে গরি আজারি গেই গই। এই সব। এহন ইবা চালাক। তে তরাতরি কি গইল্লো? এই জমানাত হদু আল্লাহওয়ালা মানুষ ন আছিল নে? এসে হন নি? আল্লাহওয়ালা মানুষ। এইল্লা বাছি বাছি চাইয়েরে, যারা আল্লাহরে ডাইকতো, আল্লাহরে ডরাইতো, ভয় গইত্তো, রেয়াজত গইত্তো, এইল্লা মানুষ অইলে তোয়ার, ও বা ফলনার বাপ, আগামী সোমবার দিন অনরে আঁরে ঘরর মইধ্যে কিছু লোকমা ধরা ফরিবো। খানার দত। ওই ফারাত যাইয়েরে, ও বা অমুকর বাপ, অনে উগ্গা বুজুর্গ মানুষ, আঁরো বাড়িত সোমবার দিন এক্কানা দত খানা খাআ ফরিবো। অমুকর ফারাত যাই, বড় বাছা মানুষ, আল্লাহরে বেশ ডাকে, আল্লাহরে ভয় গরে, রিয়াজত গরে। বা অনরে খানার। এইল্লা বাছি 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 বেশ হদুয়া মানুষরে কি দিল? ইতো দিছে মিক্কা খানা ঘরত একবারে বিছাই ফেলাই গিয়ে। উতারা দতত আই গিয়ে গই, দাওয়াতি অল। বেগ্গুন দামি মানুষ, বুজুর্গ মানুষ, আল্লাহওয়ালা মানুষ। কিরে ওডা আবুল হোসেন? তোত্তু হঠাৎ হঠাৎ গরি আঁরারে এইল্লা বা খানা খাবাইবার লাই তোর মনত এইল্লা উচাক্কা কা দিল? হদ্দে মনে চাইয়ে খাবাইর দেরি। ইতারা দেখি খানা দেখি খুশি অই গেইয়ে, খাইয়েরে তৃপ্তি অনুপাতে মন খুশি অই গেইয়ে। হদ্দে বেলা হ চাই, খাবাইয়স, মহব্বত দেখাইয়স। তোল্লাই কি দোয়া গরিত ফারি হ। এসে বড় গরি হ না। কি দোয়া গরিত ফারি, এক্কানা হ চাই। উইবা হদ্দে আঁত্তু কিছু হোয়া ফইত্তো ন, অনরাত্তু যেইল্লা মনে গইল্লে গরো গই। বুইজ্জো? আঁই হইতাম ন কি দোয়া গরো। অনরাত্তু যেন মনে হঅ, এন গরি দোয়া গরো গই। উইতারা কি গইর্গে, আল্লাহ, এ সলমানে আঁরারে বড় মহব্বত গরি খাবাইয়ে, হেদুয়া খানা ফিনার এন্তেজাম গইর্গে, বড় ইজ্জত গইর্গে। আল্লাহ তার হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। হাম অইয়ে না? এসে হন নি? 15 দিন বাদ ও ভাই, মুসা নবীর সামনে ঘুরের দে। 15 দিন বাদে মুসা আলাইহিস সালামর সাম্মদি। মুসা নবী হদ্দে, তুই ন মরস? হদ্দে, ইয়ান আঁই কিয়া হইতাম, অনে না আঁরে হইবি। অনে না আঁরে হইবি, আঁই কিয়া অনরে হইতাম? মুসা আলাইহিস সালাম তো মাথা গরম অলা উগ্গা নবী। নবীর জগতত মুসা আলাইহিস সালামর বেশি মাথা গরম আছিল। আর আঁরার রসুল পাকর উম্মতর মইধ্যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মাথা বেশি কি আছিল? গরম আছিল। তরাতরি মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে গই। তুর ফাআরত উডি আল্লাহরে হঅর, ও বারি তাআলা, আঁরে বেইজ্জত গরিবে না? হদ্দে কিয়া? সলমানে ঘুরের দে আঁর সামনে। অনে হইল দে টাইম। এনে মাথা ঠিক থার না। ইতে এইল্লা ঘুরের দে। ও মুসা নবী, আঁই আল্লাহ সুবহানাহু ওয়া তাআলা টাইম যিয়ান এক সপ্তাহ দিলাম, ইয়ান ঠিক আছে। তুঁই তারে টাইম যিয়ান উনাইয়্যো, ইয়ানও ঠিক আছে। কিন্তু ইতে এত যে চালাক মানুষ, ইতে যে এত শিয়ানা মানুষ, ইতে হদুয়া ফারার আল্লাহর বুজুর্গ, দামি মানুষ, এবাদতওয়ালা মানুষরে ডাকি লই যাই, এন খানা খাবাইয়ে দে, হায়াতও বাড়ি গেইয়ে গই, ইজ্জতও বাড়ি গেইয়ে গই। বিরক্তি লার না? তইলে ফাঁচ ওয়াক্ত নামাজ মসজিদত গলই যঅ গই, যা জানো, যেদ্দুর জানো, যেরকম জানো। ও ভাই অল, মুরুব্বি অল, উগ্গা সিজদার যে হত দাম, ন বুইজদে লাইগ্গো দে, উগ্গা সিজদার যে হত দাম, কবরত গেলে হইত ফারিবা। আঁর নবীয়ে হদ্দে, বন্দা যেডে যেডে সিজদা মাইরগে, জাগাগুন কিয়ামতর দিন আল্লাহ তার ফক্কে সাক্ষী দিবে। মানুষে উন মরি গেলে জাগা ইয়ান হাঁদে হদ্দে। নামাজ ফরিগিয়ে দে জাগা ইয়ান কিরে দে। রাস্তা দি আঁডি আইস্যো দে মসজিদত যাইবার সমত জাগাগুন হাঁদের হদ্দে মানুষ ইবার লাই। সালাতুন ইয়া, সন আরেক্কিনি বারো। সালাতুন ইয়া। অনা হনো বিরক্তি লাননি? ভাইঅল, আজিয়া নিয়ামত যার গইদ্দে, চিন্তা গরন তইলে ঢুকি যগই, মসজিদত ঢুকি যগই। ন বুইজদে লাইগ্গো। আঁর রসুলে সাহাবি অলরে জান্নাতি বুলি সার্টিফিকেট দি ফেলাইয়ে দে, এইল্লা মানুষ অইলে সাহাবি অল। কবরস্থানর ঢাকদি যাইবার সমত দুই নয়নর ফানি ছাড়ি দিতো দে, সিদ্দিক আকবরর দাড়ি মোবারক ভিজি ভিজি ফইত্তো। ফারুক আজম রদিয়াল্লাহু তাআলা আনহুর দাড়ি মোবারক ভিজি ভিজি ফরি যাইতো গই, হাইনতো দে কবরস্থানর ঢাকত যাই। এই অন্ধকার কবরর মইধ্যে আমি কিভাবে থাকবো? হাইনতো দে। কবরত হইল্লা গরি থাকিবো এই আজাব। এডে কিয়ারে ছাইত্তো ন, কিয়ারে ছাইত্তো ন। ইয়াল্লাই সিজদা মারিবা দে গুন, আঁরা অনল্লাই গুন নিয়ামত। ভাইঅল, মুরব্বিঅল, ও জাহাঙ্গীর হুজুর, আঁই তো কিচ্ছু ন জানি, নামাজ কলামর এত কানুন তো ন বুঝি, হেলাই দুলাই ফরা ন যায়। ওরে ইয়ান ন কইয়ো, ফাঁচ অক্ত ফাঁচবার আজান দে দে মুয়াজ্জিনে। হনে, হনে? মুয়াজ্জিনে। আল্লায় হদ্দে ডাইরেক্ট আঁই উগ্গুয়া আজান দি দে, ডাক মারি দে, হঁত্তে? তাহাজ্জুদর টাইমত। হদ্দে কেউ যুদি তাহাজ্জুদর টাইমত টান ফাইয়ে উডি গেইয়ে গই 3টা বাজে, 4টা বাজে উডি, হবুক জুয়ান কালে হদুয়া গুনা গরগি, তার কুনু সীমারেখা নাই। দুনিয়া ঘুম গেইয়ে গই, আঁই এক্কানা উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নমাজ ফরি ফেলাই। তাহাজ্জুদর নমাজত যেত্তবেলে সিজদা মারি আতিক্কে চোগর ফোডা বার অই গেইয়ে গই। আঁর নবী হদ্দে বড় বড় আটলান্টিক মহাসাগরর ফানি বেয়াগ্গুন দিয়েরে তুঁই জাহান্নামর আগুন নিবাইত ন ফারিবা। কিন্তু আল্লার বন্দা আল্লারে ডরাইয়েরে ভয় গরি গভীর রাইতত উডিয়েরে যুদি উগ্গুয়া চোগর ফোডা ফেলাইত ফারগি দে অয়, ইবাদি জাহান্নামর আগুন নিভে যাবে। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা হযরত আব্দুল মজিদ শাহ কাদেরী। আহলে সুন্নাত ওয়াল জামাত। ওবা বুঝত আইয়ের না? গভীর রাইতত উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ, উগ্গুয়া ফোডা ফেলাইত ফাইল্লে চোগদি, জাহান্নামর আগুন নিভি যাইবো গই হদ্দে। তুই আল্লাই, হুজুর, আঁই কিচ্ছু ন জানি। কিছু আর কি জানিবে? ডাক দিয়ে দে হনে? আল্লার ডাকে সাড়া দঅন ইয়ান চাই লই দে আল্লায়। ভয়, আল্লারে ভয়। ভয় গরি যেত্তে মসজিদত সিজদা লাগাই দিয়ো। আল্লায় ফেরেস্তারে হদ্দে, ইতে জবিনত সিজদা মারি লুডাই ফরিগে নি চা, হদ্দে ফরিগে, হদ্দে ফইল্লে গোডা আল্লার জবিন ইতার ফক্ষে সাক্ষী গরি দঅ। সুবহানাল্লাহ। সিজদা মারিগে নি চা। ইতে কি জানের, হত্তর মুহাদ্দিস ইয়ান চাইবার টাইম নাই। হত্তর মুফাসসির ইয়ান চাইবার টাইম নাই। আঁই আল্লারে ডরাইয়ি নি ইয়ান অইলদে বড়। আঁই আল্লারে ভয় গরি কি নি ইয়ান অইলদে বড়। ইয়ান বড়। তুই আল্লাহ হেলাই দুলাই সমরও নষ্ট ন গরিবেন। হানা যেদ্দুর আছে, টিঁয়া নসিবত যার যেদ্দুর আছে এদ্দুর। এডে তুই ফরান দি ফেলিলে অইতো ন। হদু আল্লাহওয়ালা ফোয়া বানো, দিনদার ফোয়াছা তৈয়ার গরো। ফাঁচ অক্ত নামাজ ফরে দে এইল্লা ফোয়াছারে শিক্ষা দঅ। তইলে অইলদে হাম। আঁর নবী হদ্দে ধনওয়ালা ফোয়া ন বানাইয়ো, দিনওয়ালা বানো। ধনওয়ালা ফোয়া বানাইলে উন দুনিয়া লুভী অই যাইবো গই, অতিরিক্ত টিঁয়া বাড়ি গেলে গই, উন আল্লাহ রসুল ভুলি যাইবো গই। টিঁয়া হম থাইলে তে আল্লারে বেশ ডাকে, টাকা বাড়ি গেলে গই আল্লার উদ্দু ভুলি যাই গই, ফরি যাই গই। ইয়াল্লাই দিনওয়ালা ফোয়া বানাইতো কইয়ে। দিনওয়ালা যুদি ফোয়া বানাইয়ো, আল্লাহওয়ালা ফোয়া যুদি তৈয়ার গরি দয়, তইলে বুঝিবে দে তোঁয়ার নসিব ফরিষ্কার অই গেইয়ে গই। বড় গরি কঅ না। জুনাইদ বোগদাদি রহমতুল্লাহ আলাই, নাম তো উইন্নো, বাড়ি বোগদাদত। জুনাইদ বোগদাদি রহমতুল্লাহ আলাই, ইবা বলে এক্কান স্বপ্ন দেখের। স্বপ্ন দেখের দে উগ্গা মানুষ জাহান্নামত জ্বলের দে, গোস্ত ছিরি ফরি গিয়ে গই, শুধু আঁডি দেখা যার। গোস্ত ছিরি ফরি গিয়ে গই, আঁডি দেখা যার। স্বপ্ন দেখের দে হযরতে জুনাইদ বুগদাদি রহমতুল্লাহ আলাইহি। আঁডি দেখা যার, গোস্ত ফরি গিয়ে গই। তে ইবা জুনাইদ বগদাদিরে হদ্দে, "ওবা জুনাইদ বগদাদি, আঁই অনরে চিনি। আঁই জাহান্নামর আগুনত জ্বলির দে। আঁই বড় আজাবত আছি। তই আঁই হনো সোয়াব আঁর হাছে ন ফোঁছের।" মানুষ ইবা হদ্দে, জাহান্নামত জ্বলের দে ইবা। হদ্দে, আঁর বাড়ি অইলদে অমুক জাগাত। আঁই উগ্গা মাইয়াফোয়া দুনিয়ার জমিনত লাই আইছ্যিলাম, ছোড আছিল। জুনাইদ বগদাদিরে ওই জ্বলের দে, জাহান্নামত জ্বলের দে ইবা হদ্দে। আঁর উগ্গা ছোড মাইয়াফোয়া আঁই দুনিয়ার জমিনত লাই আইছ্যিলাম। এহন আঁর হনো সোয়াব কবরত ন ফোঁছের, ফোঁছিলে আঁর বউত আজাব হালকা অই যাইতো। তুই যাইয়েরে আঁর মাইয়াফোয়ারে হইবা দে এক্কানা ইসালে সোয়াব গরিবার লাই। এক্কানা ফাতিয়া টাতিয়া দিয়েরে আঁর লাই এক্কানা সোয়াব ফোঁছাইবার লাই। বড় গরি হঅ। এক্কান বড় গরি হঅ না। আহা। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি ঘুম ভাঁঙি গিয়ে গই। হদ্দে ইয়ান হইল্যা স্বপ্ন দেই ফেলাইলাম। আর ইয়ান দায়িত্ব ন না, ইয়ান এক্কান দায়িত্ব তো। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি ফজরর নামাজ ফরি রওনা দিয়ে। হন জাগার ঠিকানা তো ইবা হইয়ে স্বপ্নত। তোয়াইবার লাই গেইয়ে। যাইয়েরে মাইনষেত্তে ফুছার লর। ওবা, অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? অনরা হতাগুন বুঝিতে লাইগ্যন না? অমুক মরি গেইয়ে দে, ইতেত্তে ফোয়াছা আছিল নে? জুনাইদ বগদাদি রহমতুল্লাহ ইবারে বেয়াগ্গুনে চিনে, আল্লার অলি। যিবা রসুল পাকরে দেইক্যে। খুদনসিব। হদ্দে হুজুর, অনে কিল্লাই ইবার হাছে আইস্যন? ইতে মারা গেইয়ে দে বউত বছর অইয়ে, ইতেত্তে কিন্তু উগ্গা মাইয়াফোয়া আছে। ইবা বড় অইয়ে, ডঁর অইয়ে। কিন্তু মাইয়াফোয়া হারাফ অই গেইয়ে গই। মাইয়াফোয়া নষ্ট অই গেইয়ে, হারাফ অই গেইয়ে গই। অনরা বুঝিতে লাইগ্যন তো? জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি হদ্দে, নষ্ট অইলেও হারাফ অইলেও মাইয়াফোয়ার লয় আঁর লয় দেখা গরা ফরিবো। কারণ ইবা তো স্বপ্নত বাফে এক্কান কি দিয়ে? দায়িত্ব। কি গরিবার লাই? সোয়াব ফোঁছাইবার লাই। বাফর লাই ফাতিয়া দিবার লাই। ইসালে সোয়াব ফোঁছাইবার লাই। উইবা অঁডে কবরর মইধ্যে কিয়ত আছে? আজাবত আছে। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহিরে হদ্দে, হুজুর, অনে উগ্গা দামি মানুষ, সম্মানী মানুষ, ইবারে কিল্লাই তোয়াইতে লাইগ্যন উদু উদি? অনে যন গই। কি হোয়া ফরে আঁরারে হঅ। না, হদ্দে আঁরে দায়িত্ব দিয়ে দে। হদ্দে উন্দি উগ্গা খালা আছে, ডিঁই আছে। ডিঁই ইবার মইধ্যে মাইয়াফোয়া ইবা আছে। ওই সাঁতার কাডের। জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি বড় দামি মানুষ, ইজ্জতওয়ালা মানুষ, আঁর রসুলরে স্বপ্নত দেইক্যে দে মানুষ, নুরুন নবী দেখা দিয়ে দে মানুষ, হত বড় দামি মানুষ, তবুও দায়িত্ব ফালন গরিবার লাই গেইয়ে। গাছর আরগলত থিয়াইয়ে, জুনাইদ বগদাদি দে মাইয়াফোয়া ইবা এঁডে ফইরত কি রের? সাঁতার কাডের, হঅর-সুরর অইতান ফইতান নাই। হেই মাইয়াফোয়া, এক্কে আইয়ো। তোঁয়ার বাফে অমুক কবরর মইধ্যে বড় আজাবর মইধ্যে আছে। তুঁই ইবার অলাদ, উগ্গা মাইয়্যা। তোঁয়ার বাফর লাই এক্কানা ফাতিয়া দি, নামাজ কালাম ফরি এক্কানা দোয়া গরো গই, তোঁয়ার বাফ আজাবত আছে, ইয়ান তোঁয়ারে দায়িত্ব দিয়ে। মাইয়াফোয়া ইবা ঝাপটাই ঝাপটাই দেদ্দে ফইরর সাইডে আইস্যে। হঅর-সুর বেড়াইয়ে এক্কানা গরি। জাম নাই নে, গলা রে। বুইজ্জো হন নি? এক গলা। এক গলা ফানি লইয়া ভাই, জুনাইদ বগদাদি রহমতুল্লাহ আলাইহির মুখ বারাই মারি দিল। হদ্দে ধর, ইসালে সোয়াব ল। এইসো। ইবা হদ্দে এক মুসিবতত না ফইল্লাম, বড় হারামজাদি মাইয়াফোয়া না। আঁই হইলাম দে বাফর লাই কি ফোঁছাইতো? সোয়াব ফোঁছাইতো এক্কানা ফাতিয়া দিয়েরে, বাফ কষ্টর মইধ্যে আছে কবরত। কষ্ট ন দিস, লাগ। হজে বেজাল। দুনিয়ার হইজ্জা বিয়াক বাজে। তই, হ্যাঁ? অনরা আঁর হতা উন বুইজতে লাইগ্গন না? দূর উন লাগতো না, ওয়াজ গরিতে উন যার গই দিলে হসে হসে। অনা বিরক্তি লাগার না আঁর হতা? কি মারে দিল দে? ফানি। তে ফানি এগুন জবিন ফুয়াই গেলে বেশি লইত ফইল্লে কি অই যায়? উন নামাজর কা? ফানি উন ফাইডত গলি গিয়ে গই। উইবো ফানি লাইগ্যে, তবুও লইত ফরি গিয়ে, কি অই গিয়ে? ফুয়াই গিয়ে গই। জুনাইদ বগদাদি হদ্দে, যিক্কা অইবো গই, আঁর দায়িত্ব আঁই কি গরিগি? স্বপ্ন যিয়ান হই আঁই হই দি। গেইয়ে গই। তারফরর দিন যেত্তে আবার ঘুম গেইয়ে। দেখের দে ইতে জান্নাতের বাগানত আঁডের। বড় গরি হঅ না। জুনাইদ বগদাদি হদ্দে, কি তাজ্জুবর হতা। গতকাইল দে জাহান্নামত জ্বলেদ্দে আঁড্ডি গোস্ত ফইজ্জন্ত গলি গেইয়ে গই। আজিয়া দে জান্নাতের বাগানত চেহারা সুরত সুন্দর অই গেইয়ে গই। জান্নাতের বাগানত কি দের? জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি তারে প্রশ্ন গইল্লো, "ওবা, অনে গতকাইল জাহান্নামত আছিলে। অনর মাইয়্যে সোয়াব টোয়াব তো ন ফোঁছাইল, আরো উল্টো এক জাম ফানি আঁর মুখ বারাই মারি দিয়ে। তুই বিয়াস্তত কেনে আই গেলা গই? তুই বিয়াস্তত কেনে আইলে আঁরে এক্কানা ক, নইলে আঁই শান্তি ন ফাইয়্যুম।" হযরত জুনাইদ বগদাদি রহমতুল্লাহ আলাইহিরে ওই মানুষ হোয়া শুরু গইল্লো, "হুজুর, অনরা আঁর মাইয়্যাফোয়া যে ফানি উন মারি দিয়ে, এগুন ফাইডদি, জবিনের ফাইডদি কি অইয়ে? ঢুকি গিয়ে গই। এডে জবিনের ফাইডর ভিতরে উত্তপ্ত গরমত হদুয়া ফোক অল বউত দিন যন ন ফরে দে ফানি ফানি গরি হা গরের। এইছে হঅন নি? ফানি ফানি গরি হা হা গরের। এহন ফানি এগুন যাইয়েরে ওগুনর গালত যাইয়েরে ফোঁইচ্ছে। ফোকে গুন আল্লার হাছে ফরিয়াদ গরিয়ে দে, আল্লার সৃষ্টিয়ে, আল্লাহ আঁরারে এই ফানি হনে দিল? আল্লাহ তে যত বড় মুসিবত থাইবো থাহক তার বংশধরত, আল্লাহ তারারে তুই শান্তি দান গর।" হাম অই গিয়ে না? এইছে হঅন নি? দোয়া। সৃষ্টির দোয়া। হত বড় রহমত। গাড়িত ফরি যাইতে আছিলা, হঠাৎ বাঁচি গেইয়ো। মারি দিয়ে হঠাৎ বাঁচি গেইয়ো। নিশ্চয় কিয়রে এন কিছু দান গরিগো, যা তোঁয়ার লাই দোয়া গরিগো দে আল্লায় বড় বলাত্তুন তোঁয়ারে বাঁচাই ফেলাইয়ে। বড় গরি হঅ না। হযরত সুলাইমান আলাইহিস সালাম, যিবা গোডা পৃথিবী শাসন গইত্তো, হযরত, এবং প্রত্যেক জাতের ভাষা বুইজতো। হঅ না, প্রত্যেক জাতের, ইবার নাম হযরত সুলাইমান আলাইহিস সালাম। ইবার এক ফাকি উগ্গুয়া আইয়েরে দরখাস্ত গইল্লো। ফাকি, ফাকি। ও সুলাইমান আলাইহিস সালাম, অনে আঁর সালাম কবুল গরিগুন। অনর উগ্গুয়া উম্মত এহন গাছত উডি আঁই ডিম ফাইল্লে ডিম এগুন হাই ফেলায়। আঁই ছাটা তোলাই ন ফারির, আঁর বংশ বিস্তার ন অর। এইল্লা বউত কেঁচা ডিম হাই ফেলা দে। এইছে হঅন নি? অনর উগ্গুয়া উম্মত, আঁই ডিম ফারির ইতে গাছত উডি উডি তোয়াই তোয়াই ডিম হাই ফেলা। এহন অনে সুলাইমান আলাইহিস সালামরে বিচার দিতাম আইস্যি দে, ইতের বিচার হইল্লা গরি গরিবা গর, আঁই যেন সুষ্ঠু মজিন ডিম ফারিয়েরে বাইচ্চা তোলাইত ফারি মতো। সুলাইমান আলাইহিস সালাম হদ্দে ফাকিরে হদ্দে, তুই থিয়া, তোর সামনে বিচার অইবো। উগ্গুয়া জিনরে ডাইক্কে, হনে হযরত? উগ্গুয়া জিন, জিন, জিনরে ডাইক্কে। ইবা হাজির অইয়ে, ওরা, এই ফক্কি উয়া ডিম ফারিলে বলে মানুষ উগ্গুয়া খাই ফেলা, আঁর উম্মত উগ্গুয়া। আঁই সোলাইমান আলাইহিস সালাম মাথা বড় গরম। তুই যাইয়েরে ইবার ফাকির ঢাকত ডিম ফারে দে ইন্দি বই থাবি। ইয়ার দায়িত্ব দেদ্দে কারে? জিনরে। হদে ইবা ডিম ফারিবো, বাইচ্চা যেতক্কন ন তলায় উড়ন্তি ন অয়, এতন ফইয্যন্ত তোর দায়িত্ব। জিনে ফাকি খুশি অইয়্যে না? আচ্ছা, কও না। উগ্গুয়া নবীয়ে সুন্দর গরি বিচার গরি দিয়ে দে। তোর বাফ ডিম ফারি বাইচ্চা তোলায় উড়ন্তি যতন ন, এতন ফইয্যন্ত ইবার দায়িত্ব। যা। আর যুদি ডিম ফারগে, উইতে গাছত উইট্যে, মারিবি দে গাছর আগাত্তুন সোয়ার উগ্গুয়া, এক সোয়ারে যেন গাছত্তুন ফরি তাতালা অই মরে মতো। এত্তুন মারিবি দে কান বেড়াই। কত্তুন? দায়িত্ব দি ফেলি না? ফাকি খুশি অইয়্যে না? হদে বিচার মজবুত, গেইয়ে গই। ও ভাই, ইবা আল্লার শরত গরি ডিম ফেরগি। কও না? ফাকিয়ে? এহন ইতে হদে ডিম ফারার টাইম অইয়্যে। এইসো। যিবা ডিম খাই ফেলায় ইতে হদে ডিম ফারার। ইতে ঘরত্তুন বার অইয়্যে। লুটি এক্কান খাই খাই, ফঁতদি খাই খাইয়েরে যার, আদ্দক খার, আদ্দক খার, এইল্লা গরের। হঠাৎ গরি ফঁতর মইধ্যে আঁতুর উগ্গুয়া বই লইয়্যে। এইসে কন নি? আঁতুর, ঠেং নাই দে এরি। বই লইয়্যে, প্রতিবন্ধী। ওরা, তোর তো তার ঠেং চাইরুয়ান নিয়ামত আছে, আঁর তো দুইয়ান ঠেং নাই। আঁই তো হনো মিক্যা যাই ন ফারি, তুই আঁরে এক্কানা সাহাইয্য গরসুন। ও ডিম খাই ফেলার দে ইবারে হদ্দে। উইতে হদ্দে, আঁই এহন গাছত উডি দে চাইর মিক্যা খানা জটের। এইসো। আঁই তো চাইর মিক্যা খানা, আর ইতে এই আঁতুরগার তো আঁরা ন দিলে জইট্টো ন। দুর্গর লুটি আদ্দান খায়, আদ্দান ইতেরে। ধর ওডা, তুই আদ্দান খা। লুটি দি ফেলাইল দে কারে? আঁতুরগারে। আঁতুরগা হদে, তোর খানা জিনিস আঁরে দি ফেলাইলি দে না? আল্লাহ, তোরে আল্লায় বলা মুসিবত্তুন বাঁচক। এইসো। এহন উইতে গাছত উডি ডিম টিম খাইয়েরে দেদে সই সালামত আঁডের। ফাকি আবার যাই সুলাইমান আলাইহিস সালামরে বিচার দিল। হদে অনে কি বিচার গইল্লা, হন জিন বুয়াইলে কিয়র খবর তো কেউ নাই। অদে আঁর ডিম তো উইতে ফেডত সামালি ফেলাইয়্যে। সুলাইমান আলাইহিস সালামর মাথা বেশি গরম অই গিয়ে গই। জিন ইবারে ডাইক্যে, এই কে? ইবার ডিম খাই ফেলাই দে তুই কডে আছিলি? তোরে দায়িত্ব দিয়ে দে ন না? হদে হুজুর, দায়িত্ব দিয়ন ঠিক আছে। তে ফেরেস্তা হদু আঁরে এন ভাবে চিবি ধইরগে দে ইতারে মাইত্তাম আছিলাম। হনো বত আঁরা ছুডিত ন ফারির আঁই। ফেরেস্তা অলে এইল্লা গরি চিবি লাইক্যে দে। ফেরেস্তারে ফুছার লইদ্দে, তুই এইল্লা গরি চিবি কে লাইক্যস আঁরে? ইতে ডিম খাই যার গই দে আঁরে সুলাইমান আলাইহিস সালাম দায়িত্ব দিয়ে দে। হদে আল্লায় আঁরারে দায়িত্ব দিয়ে দে। উগ্গুয়া বুড়া মানুষে দোয়া গইরগে দে, আল্লাহ ইতারে বড় বড় বলাত্তুন বাঁচাইবার লাই, ইয়াল্লাই আঁরার দায়িত্ব আঁরা ফালন গরিদ্দে। বড় গরি হ। তইলে ইয়াল্লাই দান গরনের, দান গরন ইয়ান এত বড় ফজিলত। ইয়াল্লাই চাই চিতিয়েরে দান গরিবেন, ভাই বরাত অলরে দান গরিবেন, ফারাফুরশিত গরিব তাইলে দান গরিবেন। উগ্গুয়া মাইয়াফোয়ার বিয়া ন ফাল্লা, নিজে থিয়াই থাই যেদ্দুর ফারো, দিয়েরে উগ্গুয়া মাইয়াফোয়া ফারাত্তুন খালাস গরি দিবা দেন, তোর বড় বড় বলা মুসিবত আল্লাহ আসান গরি দিবো। এক্কান বড় গরি ন কইলে দে। আর উগ্গুয়া আইস্যে সুলাইমান আলাইহিস সালাম ন, মুসা আলাইহিস সালামর কাছে। কাল্লামাল্লাহু মুসা তাকলিমান। আল্লার লগে বেশি কথা কঅ দে ইবা মুসা কলিমুল্লাহ। ইবা আইস্যে। ইবা যেত্তে তুর ফাআরত উডিবো, আল্লার লগে কি গরিবো দে? কথা কইবো দে। এই টাইমত উগ্গুয়া মানুষ আইয়েরে কদ্দে, ও মুসা নবী, ইবা বিরা আলতু ফালতু মানুষ। হতার ফেঁচত ফেলা, এডে আইযন না, এডে বইয়ুন। এডে স্টেজত আইযন না। সালাতুন ইয়া অনরার হনো বিরক্তি লার নি? মুসা আলাইহিস সালামরে কদ্দে, অনে আল্লার লগে হতা হঅ দে ন? মুসা নবী হদ্দে অয়, আঁই এরি আল্লার লগে হতা হই দে। হদ্দে হনদিন তো আল্লাহ তো আঁরার লগে হতা হইতো ন। আল্লাহ হদ্দে তোর লগে কিল্লা হতা হইবো, তুই তো বাঁল। আর তুই অইলি দে উম্মত, আঁই অইলাম দে নবী, আঁর লগে হইবো দে, তোর লগে ন হইবো। তো অনর লগে যেত্তে হতা হইবো, আঁরার লগে যেত্তে হতা হইতো ন। আঁর এক্কান হতা অনে আল্লারে হইত ফারিবা না? আঁই ফাআরর নিচে আছি। অনে তুর ফাআরত্তুন হতাআন উনিয়েরে আঁরে উনাইবা দে এরি। এইল্লা বউত ফণ্ডিত মানুষ আছে তো। মুসা আলাইহিস সালাম হদ্দে, তোর বাড়ি হডে? হদ্দে আঁর বাড়ি বউত দূরে। আঁই বড় আশা গরি আইস্যি দে অনর হাছে, আঁর দরখাস্তগান হারে হইবাল্লাই। কিন্তু আঁর হাছে তো আল্লায় হতা হইতো ন, হইবো দে হার লগে? অনে মুসা নবীর লগে। মুসা নবী হদ্দে আর কি গরিবি, হঅ না চাই, উনি চাই। তোর কি হতা? হদ্দে আঁর হতা অইলদে, আল্লারে ফুছার লইবো দে আঁর নাম আবুল হোসেন ধরো না। হদ্দে আঁই হদিন বাইচ্চুম এক্কানা ফুছার লইয়ো তো। এই চঅ। আঁর নাম আবুল হোসেন ধরো, আঁই হদিন বাইচ্চুম ইয়ান না আল্লাত্তে। মুসা নবী হদ্দে তুই তো এব্বে ফালতু মানুষ অডো। তোর বাইক্কা হতা উনি কি ফাইয়্যে? হদ্দে অনরে হইতাম হই, অনে আঁরে অবহেলা গইল্লে নাই, আর যুদি মহব্বত লাগে তইলে হইবেন দে এরি। আচ্ছা, মুসা নবী হদ্দে তইলে তুর ফাআরর নিচে বসো না, আঁই হতা হই আই না। হযরত মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে। অ বারি তাআলা, আঁই আইস্যি। মসজিদে নববীর মইধ্যে উগ্গা খেজুর গাছ আছিল, রসুলে পাকে এলাইন্না দি হতা হইতো দে ইবার নাম অইলদে উস্তুনাহান নানা। কিন্তু ফাআরর উদ্দি তুর ফাআরত উগ্গা খাজুর গাছ আছিল, কিন্তু ইবা উস্তুনাহান নানা ন। কিন্তু ইবার লগে কিন্তু হেলাইন্না দি দি মুসা আলাইহিস সালাম আল্লার লগে কি হইতো? বড় গরি সুবহানাল্লাহ হঅ। আল্লায় হদ্দে, মুসা নবী, কাল্লামাল্লাহু মুসা তাকলিমান। ও মুসা নবী, আজিয়া কিছু হইবা না? হদ্দে হতা বউত আছিল, বিয়াক বাদ। এক্কান হতা জরুরত অইয়্যে। হদ্দে ফাআরর নিচে মানুষ উগ্গা ফেলাই আইস্যি। ইতে আঁরে এক্কান ফডর গরি ফশ্ন গরি দে, নাম অইলদে আবুল হোসেন ধরো। ইতে বলে হদিন বাঁচিবো, ইয়ান নান হঅ। আল্লায় হদ্দে ইতার টাইম অইলদে 1 সাপ্তা। কে খাইবো খাইলে তো হঅ গই। এই চঅ। ইতার টাইম অইলদে কে খাইবো ইতারে? এহন ইতে অইলদে একজন শালা জোয়াইন্না মানুষ। আইজো হনো বুড়া আরাও। মুসা আলাইহিস সালাম নাইম্মে। উবা তো শহীদ অরি বই লইয়্যে। ওবা মুসা নবী, আল্লায় কিছু হইয়্যে না? হদ্দে হইয়্যে তো, হদ্দে কি হইয়্যে? ইতে মনে গরি দে 200-400-500 বছর হায়াত লই ফেলাইয়্যে বুলি। তো মুসা আলাইহিস সালাম মুচকি হাসি হদ্দে, হদ্দে তোল্লাই সুসংবাদ। হদ্দে কেন? হদ্দে তোর টাইম অইলদে 1 সাপ্তা। আল্লায়ে হইয়্যে, আঁই মুসা নবী হিসাবে দলিল দি ফেলাই, এডে এক ফোঁটা হনো মিক্কা মিছা নাই, বড় গরি হঅ। ইতে হদ্দে আঁরে হনে হইয়্যে বাইক্কা হতা ফুছার লইতো? আঁর তো লম্বা হায়াত, আইজো আঁই জোয়ান। এহন কিন্তু নবীয়ে হইয়্যে দে ইয়ান তো বিশ্বাস ন, ইয়ান দলিল। আল্লায় হইয়্যে দে ইয়ানো দলিল, নুরুন নবী, মুসা আলাইহিস সালাম হইয়্যে দে ইয়ানো। তে হদ্দে আঁরে হনে হইয়্যে ফালতু হতা হইতো? ইয়া তো উল্টা বাঁচি গেই, এহন এত্তুন বাড়ি যাইতে যাইতে তো একদিন যাইবো গই, আর থাইবো 6 দিন। আঁরে হনে হইয়্যে হতা ইয়ান হইতো? তরাতরি মুসা আলাইহিস সালাম বাড়িত গেল গই, ইবা এক্কু দুঁরে বাড়িত গেল গই। আরে হন মুসিবতত ফরি গেলাম গই। এহন গনা গনা হায়াত অইলদে, আগুন ন মাতর দে। কিন্তু মানুষ সবর চালাক আছিল, মানুষ সবর চালাক আছিল। চালাক তো বুঝো, শিয়ানা রে। এইল্লা বউত শিয়ানা মানুষ, ফারার বউত মাইনষত্তুন জাগা হাই ফেলাই দিতো, হইন ন ফারে, ঘুমর লগে গই। আর বেকুব মানুষ হদুয়া, বউয়ে বিয়ার দিন বউয়ে সালাম গরের দে, বউয়ে হদ্দে, জামাইয়ে হদ্দে, বউয়ে যেন আঁরে সালাম গরিত ফারে, আঁইও গরি ফেলাই। এই চঅ। বউ গরিত ফাইল্লে, আঁই আর কি দেরিকে গইত্তাম দে, দেইতে ও বউরে গরি আজারি গেই গই। এই চঅ। এহন ইবা চালাক। তে তরাতরি কি গইল্লো? এই জমানাত হদুয়া আল্লাহওয়ালা মানুষ ন আছিল নি? এসে হন নি? আল্লাহওয়ালা মানুষ। এইল্যা বাছি বাছি চাইয়েরে যারা আল্লাহরে ডাইকতো, আল্লাহরে ডরাইতো, ভয় গইত্তো, রেয়াজত গইত্তো, এইল্যা মানুষ অলিবে তোয়ার। ও বা ফলনার বাপ, আগামী সোমবার দিন অনরে আঁরে ঘরর মইধ্যে কিছু লোকমা ধরা ফরিবো। খানা দত। ওই ফারাত যাইয়েরে, ও বা অমুকর বাপ, অনে উগ্গা বুজুর্গ মানুষ, আঁরো বাড়ির সোমবার দিন এক্কানা দত খানা খাআ ফরিবো। অমুকর ফারাত যাই, বড় বাছা মানুষ, আল্লাহরে বেশ ডাকে, আল্লাহরে ভয় গরে, রিয়াজত গরে। বা অনরে খানার। এইল্যা বাছি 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 বেশ হদুয়া মানুষরে কি দিল? ইতো দিছে মিক্কা খানা ঘরত একবারে বিছাই ফেলাইয়ে। উতারা দতত আই গিয়ে গই, দাওয়াতি অল। বেগ্গুন দামি মানুষ, বুজুর্গ মানুষ, আল্লাহওয়ালা মানুষ। কিরে ওডা আবুল হোসেন, তোত্তু হঠাৎ হঠাৎ গরি আঁরারে এইল্যা বা খানা খাবাইবাল্লাই তোর মনত এইল্যা উচাক্কা কা দিল? হদ্দে মনে চাইয়ে খাবাই দেরি। ইতারা দেখি খানা দেখি খুশি অই গেইয়ে, খাইয়েরে তৃপ্তি অনুপাতে মন খুশি অই গেইয়ে। হদ্দে বেলা হঅ চাই, খাবাইয়স, মহব্বত দেখাইয়স, তোল্লাই কি দোয়া গরিত ফারি হঅ। এসে বড় গরি হঅ না। কি দোয়া গরিত ফারি, এক্কানা হঅ চাই। উইবা হদ্দে আঁত্তু কিছু হোয়া ফইত্তো ন, অনরাত্তু যেইল্যা মনে গইল্যে গরো গই। বুইজ্জো? আঁই হইতাম ন কি দোয়া গরো। অনরাত্তু যেন মনে হঅ, এন গরি দোয়া গরো গই। উইতারা কি গইর্গে, আল্লাহ, এ সলমানে আঁরারে বড় মহব্বত গরি খাবাইয়ে, হেদুয়া খানা ফিনার এন্তেজাম গইর্গে, বড় ইজ্জত গইর্গে। আল্লাহ তার হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। হাম অইয়ে না? এসে হঅন নি? 15 দিন বাদে ও ভাই, মুসা নবীর সামনে ঘুরেদ্দে। 15 দিন বাদে মুসা আলাইহিস সালামর সাম্মদি। মুসা নবী হদ্দে, তুই ন মরস? হদ্দে, ইন আঁই কিয়া হইতাম, অনে ন আঁরে হইবা। অনে ন আঁরে হইবা, আঁই কিয়া অনরে হইতাম? মুসা আলাইহিস সালাম তো মাথা গরম অলা উগ্গা নবী। নবীর জগতত মুসা আলাইহিস সালামর বেশি মাথা গরম আছিল। আর আঁর রসুল পাকর উম্মতর মইধ্যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মাথা বেশি কি আছিল? গরম আছিল। তরাতরি মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে গই। তুর ফাআরত উডি আল্লাহরে হঅর, ও বারি তাআলা, আঁরে বেইজ্জত গরিবা না? হদ্দে কিয়া? সলমানে ঘুরেদ্দে আঁর সামনে। অনে হইলদে টাইম। এনে মাথা ঠিক থাকে না। ইতে এইল্যা ঘুরেদ্দে। ও মুসা নবী, আঁই আল্লাহ সুবহানাহু ওয়া তাআলা টাইম যিয়ান এক সপ্তাহ দিলাম, ইয়ান ঠিক আছে। তুঁই তারে টাইম যিয়ান উনাইয়্যো, ইয়ানও ঠিক আছে। কিন্তু ইতে এত যে চালাক মানুষ, ইতে যে এত শিয়ানা মানুষ, ইতে হদুয়া ফারার আল্লাহর বুজুর্গ, দামি মানুষ, এবাদতওয়ালা মানুষরে ডাকি লই যাই, এন খানা খাবাইয়ে দে, খাবাইয়ে, হায়াতও বাড়ি গেইয়ে গই, ইজ্জতও বাড়ি গেইয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা হযরত আব্দুল মজিদ শাহ কাদেরী। আহলে সুন্নাত ওয়াল জামাত জিন্দাবাদ। তইলে অনরাত্তু বুঝত আইস্যে না? তইলে খাবাইলে ন হমে। রিজিকও বাড়ে, হায়াতও, এই যে হঅ না, বলাও যায়গই, হঅ না, বলাও যায়গই। তাজিয়ার ওরস কবুল। খাবাইবেন, আত্মীয় স্বজনরে দিবেন, ঈদে ফরব আইলে মহব্বত গরিবেন, ফারাফুশিরে মহব্বত গরিবেন। হইমতো ন, কি অইবো দে? বাড়িবো দে। শিক্ষা। এগুন যে তদদে, অনরা ফাই ফেলিবেন নিয়ামত এগুন। তকদির ফরিবর্তন অই যাইবো গই। এক্কানা বড় গরি, আরো বড় গরি হঅ না। তকদির কি অই যাইবো গই? ফরিবর্তন অই যাইবো গই। যুদি এগুন খিয়াল ন গরো, তইলে আর কিছু গরার নাই। আল্লায় আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দোক। আজিয়া আঁরা বড়গোয়াইল্যা শাহ সুফি আব্দুল মজিদ শাহ রহমতুল্লাহ আলাইহির অলি আল্লার উরুস গরিদ্দে ন। যে ফারাত উগ্গা আল্লার বন্ধু অলি আল্লাহ থাইবো, এই ফারার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাইবো। যে কুনু উপায়ে বলে ফারার মানুষ বিয়াস্তত লই যাইবাল্লাই আল্লার অলি অল ফরান দি ফেলাইবো কিয়ামতর দিন। وينصرون أولياءهم। অলি আল্লার সোহবত ইয়ান এত জিনিস। ইয়াল্লাই অলি আল্লারে ইজ্জত গরিবা, ওরসর মতো ওরস গরিবা। আল্লাহ, আল্লার রসুল খুশি অয় দে, এইল্যা গরি মহব্বত গরিবা। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। হনো বিরক্তি লাইগ্যে না? ওরসর সৌন্দর্য যুদি গরি ন ফারো, তইলে জীবন বরবাদ অই যাইবো গই। জীবনত্তুন নিয়ামত, রুহানিয়ত নষ্ট অই যাইবো গই। আল্লায় বুঝিবার তৌফিক দোক। আজি ওরসরে লই মস্কারি গরের দে এইল্যা বউত মানুষ আছে। ন মাতর কা? ওরসরে লই মস্কারি গরের দে। আল্লার অলির ওরস ইয়ানরে মস্কারি গরের দে। গাছতলে, বাঁশতলের ফীর অলর নাম লইলে, কিয়াম গইল্যে, এডেও মস্কারি গরের দে আছে। এই যে বড় গরি হঅ। এগুনত্তুন বাঁচি থাকিবেন। এগুন অইলদে দুশমন। উন অলি আল্লার দুশমন। কারণ আল্লার অলিরে যারা মহব্বত গইত্যো ন, যে কুনু অনুপাতে আল্লার অলির দোস্ত আইবো। এক্কা বড় গরি হঅ না। কিন্তু এই ইসলাম মান দেখাইয়ে দে অলি আল্লাহ অল। ইসলাম মান দেখাইয়ে দে আল্লার অলি অল। এই জিনিসুন অনরা আঁরা বেগ্গুনত্তু বুঝা ফরিবো। বুঝা ফরিবো। যুদি ন বুঝো, তইলে নসিবর খারাপি। এক হুজুর উগ্গোয় হদ্দে, আমি এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে, এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে ভাতও খাই নাই, এক গ্লাস ফানিও খাই নাই। তই আমি হক কথাগুলো বলে এসেছি। তো হুজুরগরে আঁত্তু বড় খুশি লাইগ্যে হতা হই। কিন্তু দেইদ্দে হুজুরে ভাতও ন খায়, ফানিও এক গ্লাস ন খায়, কিন্তু ভিজিটুন লই গেইয়ে গই। হদ্দে তারা ভণ্ড, সেই জন্য আমি ভাতও খাই নাই, ফানিও খাই নাই। তো ভাতও ন খাস, ফানিও ন খাস, ভণ্ডর টিঁয়া কেনে ভালা লাগিল? তো টিঁয়াউন ইতারারে দিয়েরে যাতি গই, উল্টা টিঁয়াউন লইতে গেইস গই। অইছে হঅর নি? তে টিঁয়া ন লইতো ইয়ান যুদি লাইফত আই হইতো, আঁই যেইল্যা ভাত ন খাই, ফানি ন খাই, এইল্যা ভিজিটও ন লই। তারফরে না মনে বুইজতো। কিন্তু মাল্লুন ধরিয়েরে লইয়েরে। তে ভণ্ডত্তু টিঁয়া ভালা লাইগ্যে, ভাত ভালা ন লাগে দে না। অইছে হঅর নি? তে ইয়ান বড় আফসোসর বিষয়। হুজুরগাত্তু ইয়ান বুঝন আছিল। হবা হুজুর। কি হদ্দে? ডায়াবেটিস হদ্দে না? ধুর বেডা। তইলে বুইজ্জো, বুঝি লইবেন। যে ব্যক্তি হক থাইলে হকর ফুরা থাআ ফরিবো, আধাইন্না থাইলে অইতো ন। হক যিয়ানত থাইবো, ইয়ান ফুরা থাইবো। আধাইন্না থাইলে লাইফ বরবাদ অই যাইবো গই। ফুরা থাইবেন। ভাই অল, মুরব্বি অল। আঁরা হরদম হই, বিলাসিতা, জেনার বাজারত এইল্যা যেন হনো হাম নয়। হকত থাকো। আল্লাহ, আল্লার রসুল খুশি অয় দে। অলি আল্লাহ অল খুশি অয় দে, এ হাম এগুন গরনেতেই থাকিবে। আল্লায় গরিবার তৌফিক দোক। এক্কান বড় গরি হঅ। যাক, দীর্ঘক্ষণ প্রায় 2 ঘন্টা, 11টাত্তুন এই বাজের আস্তে আস্তে, 10টাত্তুন ধর্গি 12টা। তই দোয়া গরিবেন, ভাই অল, মুরব্বি অল। ফাঁচ অক্ত নামাজসান ঠিক মজিম ফরিবেন, আদর্শ মজিম চলিবেন, ফোয়াছাগুন দিনওয়ালা বানাইয়্যো। বর্তমানে এন যুগ আইস্যে দে ভাই, আফসোস লাগে। মা বাফরে লোডত ফেলাইয়েরে যার গই দে। জেনার বাসা ফইজ্জন্ত ন চিনে দে এইল্যা অচেনা জাগাত গাড়িত্তুন লামাই দি দি যার গই দে। বারের মানুষে ফেলাই দিলে মনে হয় নিজর ফোয়া অলে। ফোয়া হগুন, যেগুন বেশি লেখাফরা গরি গিয়ে এগুন। অইছে হঅর নি? বেশি অতিরিক্ত যেগুন লেখাফরা গরি গিয়ে, এগুনর মা বাফরে ফেলাই দি, হডে ফেলাই দি যার গই দে? লোডত, নইলে বৃদ্ধাশ্রমত। আফসোস। আঁর নবী হদ্দে, "هما جنتك ونارك"। মা বাফ বেহেস্ত, মা বাফ দোজখ। যার ঘরত মা বাফ আছে, তার ঘরত আল্লার জান্নাত ইয়ান আছে। এক সাহাবি হদ্দে, "ইয়া রাসূলুল্লাহ, আঁত্তু মনে হদ্দে জান্নাতর চৌহডত উগ্গা চুমা দিতাম। আঁর নবী হদ্দে, এদ্দুর দূরে যা ফইত্তো ন, তরাতরি যাই মত্তর মা বাফর কদমত চুমা দঅ গই, জান্নাতর চৌড়ত্তুন বেশি সোয়াব অই যাইবো গই। মা বাফর কদমত কি দঅ গই? চুমা দঅ গই। তই ইয়াল্লাই মা বাফর হতা এক্কানা যদি বিরক্তিও লাগে, অসুবিধা মিক্কাও লাগে, তবুও বিরক্তি ন অইয়্যো। আঁর নবী হদ্দে, বুড়া অইয়্যে আর ইচ্ছা অই গেইয়্যে। বুড়া যেত্তে অইয়্যে, আর ইচ্ছা মিক্কা অই গেইয়্যে। وإن ظلمه، وإن ظلمه، وإن ظلمه। হবার হইলাম? আঁই ন হই, রসুলে পাকে হইয়্যে দে। আল্লার নবী হদ্দে, মা বাফ যদি ফোয়াছার উদ্দি জুলুমও গরের, গালাগালিও গরের, ন বুঝের দেরি, বুড়া অইয়্যে, গুরা অইয়্যে। হ, বুড়া অইয়্যে, গুরা অইয়্যে। ন বুঝের দেরি, তো মা বাফরে বড় হতা ন হইয়্যো, ولا تنهرهما। বড় হতা ন হইয়্যো, সই বই লইয়েরে যদি মা বাফরে ইজ্জতর সাথে কবরত দি ফেলাইত ফারগো দে অয়, হদ্দে ফোয়া ইবার তকদির ফরিবর্তন অই যাইবো গই। এক্কান বড় গরি হঅ না। তই ইয়াল্লাই মা বাফরে ইজ্জত গরিগো। আবার বউঅর উদ্দিও জুলুম ন গরিবা। ইয়ানও মানা। আঁর মার ফাইখানাগুন তুই ন হোঁচালি কিয়া? ইন্দি উগ্গা মাসালা। আঁর মা ফাইখানা গরের, তুই ন হোঁচালি কিয়া? বউঅরে ইয়াল্লাই তুই ফিডিত ফাইত্তা ন, মারিত ফাইত্তা ন, কারণ ইবা মা হার? তোঁয়ার। বউয়ে ন গইল্লে ইবার উদ্দি জুলুম গরিত ফাইত্তা না। প্রয়োজনে তুই ফোয়া হিসাবে যদি ছোড হালে যেইল্লা মা বাফে আধা রাইতত উডি ফেশাব গরি দে, ফাইখানা গরি দে, কুঁ কুঁ গরের দে, তোরে সাফ গরি, ফরিষ্কার গরি, আবার গরম কেতাব লইয়েরে বুগত লই দুধ হাবার দিবা মা ন না? তোর দায়িত্ব অইয়্যে দে, বউয়ে ন গইল্লে নাই। তুই ফোয়া হিসাবে নিজর দায়িত্ব অইল দে মার জিনিসুন সাফ গরি দঅ, বাফর জিনিসুন হাফর চুফর ফরিষ্কার গরি, ফাইখানা টাইখানা ফরিষ্কার গরি, যেত্তে মহব্বত গরি হানা হাবা শুরু গরিবা, আল্লাহ হদ্দে, আঁই আল্লাহ এবং রসুল খুশি অই গেইয়ি গই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। জিন্দাবাদ। তইলে বুঝত আইস্যে না? তইলে বউয়ে গরক ন গরক, দায়িত্ব কার? ফোয়ার। এসে হঅ না? ফোয়ার। বউঅর উদ্দি তুই জুলুম গরিত ফাইত্তা ন। ইবাত্তে মহব্বত লাইলে গরিবো দে। তো ইবারেও হই দির, অনে হউর হিসাবে মহব্বত গরিবান, এরকম এক্কান দিন অনত্তু আইত ফারে। এসে হঅন নি? অনত্তু আইত ফারে। ইয়াল্লাই যদি শান্তি অনত্তু যদি ফাইতো মনে হঅ, ইবারে হষ্টত্তুন আসান গইল্লে আল্লায় তোঁয়ারে বড় হষ্টত্তুন আসান গরি দিবো। হতা ঠিক আছে না? এই জিনিসুন খেয়াল গরিবেন, মা বাফ রাজি, আল্লাহ, আল্লার রসুল রাজি। মাররও বড় হতা হইবার সুযোগ নাই, বউঅরও বড় হতা হইবার হনো সুযোগ নাই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আঁরা বেয়াগ্গুনে এক্কানা মহব্বত গরি, আঁর রসুলরে এক্কানা সালাম দিই। ইয়া নবী।